เลิกงานจากการเฮ็ดโอวันเสาร์ดึกสุดท้ายแล้ว ต่อไปก็สิเป็นเข้าเช้าวันจันทร์เด้บาดนี้ เลิกงานมามื้อนี้บรรยากาศสดชื่นแจ่มใส แดดออกดีคัก ก็สิได้เอาผ้าไปซักไว้ซั้นตั่วเนาะ วันจันทร์ก็สิได้เข้าเช้าต่อแล้ว ก็ส่ำบ่ได้หยุดนั่นล่ะทุกคน เข้าดึกวันเสาร์ออกกะมาก็เป็นเช้าวันอาทิตย์ ออกมาซักผ้าทำความสะอาดห้องนี่ก็เบิดเวลาไปแล้ว นอนตื่นขึ้นมาก็เป็นแลงวันอาทิตย์ละ เช้าวันจันทร์ก็ต้องไปเฮ็ดงานกันต่อนั่นล่ะ ระหว่างรอผ้าซักแล้วก็มาหาเหากันเล่นไปหั้นล่ะ รอผ้ามันเสร็จ เสร็จเรียบร้อยแล้วก็แบกขึ้นห้องเลยทุกคน มื้อนี้ก็สิฟ้าวเฮ็ดฟ้าวแล้วนั่นล่ะ บ่ได้เฮ็ดหยังหลายดอก มื้อนี้ซักผ้าไว้ซื่อๆ เพราะว่านางก็เฮ็ดถ่าแล้วอยู่ห้อง ผมไปเฮ็ดโอคนเดียวหั้นนะ นางก็ทำความสะอาดอยู่ห้องรอเรียบร้อยเบิดแล้ว เหลือแต่ผ้าบ่อนซักซื่อๆ เอาไปซักบ่ได้นะ ก็ต้องรอผมเลิกงานมาก่อน แล้วจากตากผ้าหยังแล้วว่าสิอาบน้ำนอนพักผ่อนนั่นล่ะ แต่ว่าเบิ่งเวลาแล้วก็ยังพอไหวอยู่ เวลายังบ่ทันสวยปานใด ก็มาทำงานหาเงินอีกทางหนึ่งกันต่อนั่นล่ะ ก็หาเงินหลายทางแฮงเด้ผมก็ได้ มีรายได้จากงานประจำแล้วก็อยากมีรายได้ทางอื่นนำนั่นล่ะ ก็ใช้เวลาหลังเลิกงานมื้อละชั่วโมง 2 ชั่วโมงนี่ล่ะ มาเฮ็ดงานเฮ็ดคลิปหารายได้กันต่อ ถึงมันสิได้มื้อละ 10 บาท 20 บาท ก็สิสะสมเก็บไปเรื่อยๆ นั่นล่ะ สักมื้อหนึ่งก็คือสิได้มื้อละ 100 200 อยู่ดอกว่า เพื่ออนาคตไปเรื่อยๆ เพื่อมื้อใดมื้อหนึ่งตกงานก็พอยังมีรายได้อีกทางหนึ่งรับรองไว้อยู่ ถึงมันสิน้อยก็ดีกว่าบ่มีเลย